สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา นักศีลนักบุญ ผู้มีบุญตังหลายทุกผู้ทุกคน ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ตั้งแต่วันนี้ ตั้งแต่เวลานี้เป๋นต้นไป จ๋นเถิง จ๋นเถิงเวลาประมาณ 4 ทุ่มเน่อ ญาติโยมตังหลาย ก็จะได้ปบได้ปะกั๋นกับอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุจอมผ่อ อำเภอเวียงป่าเป้า วัดพระธาตุจอมผ่อ อยู่ตี้อำเภอเวียงป่าเป้า จังหวัดเชียงราย อันนี้เรามาพบปะกั๋นทุกคืน ทุกคืน โดยเฉพาะอย่างยิ่งก็คืนวันจันทร์ ทุกคืนวันจันทร์ มาพบปะกั๋นตี้สถานีวิทยุแห่งนี้ ในกลุ่มเครือข่ายของคลื่นสีขาวเพื่อชาวประชา กระจายเสียงไปยังสถานีวิทยุท้องถิ่นทั่วไทย ภาคเหนือตอนบน ตั้งแต่จังหวัดแพร่ จังหวัดน่านขึ้นมา แพร่ น่าน ลำปาง แม่ฮ่องสอน แพร่ น่าน ลำปาง แม่ฮ่องสอน ลำปูน เจียงใหม่ เชียงราย พะเยา นะ เจ็ดแปดจังหวัดนี้ ตี้ฟังภาษาเมืองฮู้เรื่อง ฟังภาษาปื้นเมืองฮู้เรื่อง ก็จะได้พบได้ปะกั๋น ความจริงรายก๋านธรรมะก็มีทุกคืน ทุกคืน พระสงฆ์องค์สังฆเจ้านักเผยแผ่ พวกเราตังหลายก็พยายามตี้จะแบ่งสรรปันเวลากั๋น มานำเสนอเนื้อหาสาระตี้มีคุณมีค่ามีประโยชน์ หื้อแก่บรรดาอุบาสกอุบาสิกา ตลอดจ๋นเถิงพระสงฆ์องค์สังฆเจ้า บางรูปบางต๋นบางองค์ ตี้เปิ้นมีความเมตต๋า กรุณา เมตตากรุณา ฮับฟัง เมื่อฟังแล้ว อันใดตี้มีข้อเตือนจิตสะกิดใจ๋ ก็นำไปเผยแผ่ หื้อแก่ผู้ตี้ยังบ่ได้ยินได้ฟัง มีข้อคิดเห็นอย่างไร เมื่อท่านพระคุณเจ้าญาติโยมตังหลายได้ฟังแล้ว ควรจะนำเสนอแนะบอกกล่าว หื้อแก่พระคุณเจ้า ผู้จัดรายก๋านทุกรูปทุกต๋นทุกองค์ บอกมาได้เลย ยินดีต้อนรับข้อเสนอแนะ แนวความคิดต่างๆ ตี้นำเสนอมา อย่างตี้มีญาติโยมได้นำเสนอว่า ใค่หื้อตุ๊ลุงมาเล่าประวัติของพระเจ้า 10 จาติ ประวัติของพระเจ้า 10 จาติตี้เป๋นมหาชาติสุดท้าย 10 จาติก่อนตี้จะได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ตุ๊ลุงก็พยายามตี้จะบอยออกมาเตื้อน้อยเตื้อน้อย จะจักยาวสุดนั้น ลางเตื้อมันก็ลืมไปเหพ่อง ลางเตื้อก็อู้ไปอู้มา เวลาก็มันน้อยไปเหีย เนี่ย เนาะ เฮาเอาเรื่องปัจจุบันตี้มันสำคัญมีความจ๋ำเป๋น มานำเสนอกั๋นเหียก่อน ทุกคืนวันจันทร์ คืนวันนี้ก็เป๋นคืนวันจันทร์ตี้ 30 ใก้จะสิ้นเดือนแถมแล้ว ญาติโยม 30 วันนี้แล้ว วันพูกเดือนมีนาคมก็จะหมดไป วันมะรืนฮือนี้ก็เป๋นวันเดือนเมษา ก็จะย่างเข้าสู่ ย่างเข้าสู่วิถีชีวิตของเฮาเนาะ เดือนเมษายน เป๋นเดือนตี้ตางก๋าน ตางราชก๋านบ้านเมืองก็หื้อความสำคัญในเดือนเมษา มีวันสำคัญหลายวันอยู่ วันตี้ 5 ตี้ 6 นี่ก็วันหยัง วันจักรีอีกอะเนาะ บ่ได้ปืดผ่อปฏิทิน ช่วงวันตี้ 12 13 14 15 ช่วงนั้นก็เป๋นเทศกาล เทศกาลประเพณีสงกรานต์นะ ประเพณีสงกรานต์นี่ แต่ก่อนมาหลังนี่ พอเริ่มวันตี้ 1 เมษานี่ ละอ่อนจะเกิดหดน้ำแล้วลอ ตะโมถนนหนตาง ไปแอ่วบ้านเหนือบ้านใต้ก็เอาน้ำไปหดไปหล่อกั๋น มาหลายยุคหลายสมัยหลายปี๋ตี้ผ่านมา ประเพณีอันนี้มันหายไป หายไป บ่าเดี่ยวนี้ดักปิ้งเฮ้ย จะมีเป๋นบางตี้ ตี้มีชุมชนคนนักๆ ก็จะมีอยู่พ่อง ก็เป๋นก๋านเล่นกั๋นสาดน้ำปี๋ใหม่กั๋น ก็ยังว่านะ วัฒนธรรมประเพณี บางสิ่งบางอย่างมันก็สูญสลาย กลับก๋ายประยุกต์ไปต๋ามความเปลี่ยนแปลงของโลก ในยุคนี้ ยุคดิจิตอลก็มาเป๋นยุคไอที จากไอทีก็มาเป๋นเอไอ จากเอไอต่อไปมันจะเป๋นหยังบ่ฮู้ เป๋นไอโค้งๆ ฮู้ๆ เนาะ นักแกเนี่ย ยุคของปลอมนัก ยุคของจริงมีน้อย เพราะฉะนั้นเฮาก็พยายามคัดกรองหื้อดีเนาะ จะบริโภคสิ่งใด จะฮับเอาสิ่งใดเข้ามาในจิตในใจ๋ ในสมอง ในอ่องออ จะเอาเข้าไปฝังไว้ในกระดูกดำ ก็พยายามไตร่ตรองกึ๊ดผ่อหื้อดี มีหลายอันหลายอย่าง เปิ้นก็ทำตั๋วอย่างหื้อเฮาได้ผ่อ มีประโยชน์อยู่เหมือนกั๋น ทำตั๋วอย่างหื้อผ่อ อย่างตั๋วอย่างของก๋านหลอกลวงต้มตุ๋น ตั๋วอย่างของก๋านอะหยังอะ แล้วหมู่มิจฉาชีพตังหลาย ตั๋วอย่างของก๋านขับรถขับลาง ตั๋วอย่างของก๋านอยู่เฝ้าบ้าน อันเนี้ย ป้ออุ๊ยแม่อุ๊ยอยู่เฝ้าบ้านนี่ ระวังหื้อดีเน่อ มิจฉาชีพนา มันมาในรูปแบบต่างๆ บ่จ๋ำเป๋นจะไปเปิดประตู๋ต้อนฮับมัน จะไปใก้มัน อยู่ห่างๆ เข้าไว้ จะอู้จะจ๋าสนทนาปราศรัย จะไปเข้าใก้ คนสมัยนี้มันเอาแน่บ่ได้เนาะ บางทีมันมากั๋นคนสองคนก็ เดี๋ยวมันก็เปิดกระเป๋า เปิดซอง เปิดกล่อง เป่ายาสลบเข้าใส่ เป่ายาเมาเข้าใส่เฮา เนี่ยเนาะ ก็นั่นก็มีหยังก็จะค้นเอาเต๋มตี้ในบ้านในจอง เนี่ย ตางตี้ดีก็คือ บ่ฮู้จักหน้าค่าหน้าค่าต๋า จะไปต้อนฮับเขา จะมาธุระจ๋ำเป๋นหื้อก็จ้างเต๊อะ ผมเป๋นตำรวจนะ ตำรวจก็จ้าง ใผก็จ้างเต๊อะ บ่ใจ้เวลาตี้จะต้องมา ถ้ามาต้องแจ้งล่วงหน้ากะ อันนี้บ่ได้แจ้งล่วงหน้านี่ ลูกเต้าหลานเหลนบ่อยู่ถ้าบ่ได้ แต่ตางตี้ดีนี่ ถ้าเขามาปากประตู๋บ้านนั่น หันท่าบ่ชอบมาพากลแล้ว จะไปออกไปต้อนฮับเขา อยู่ในเฮือนหั้น มันเข้าบ่ได้อะ อันตราย ไว้ใจ๋กั๋นบ่ใค่ได้ ยุคนี้สมัยนี้เนาะ เห็นหน้าไม่เห็นใจอะ มันก็นักแก่พ่องนะ นักแก่พ่อง อย่าลืมก็แล้วกั๋น คติธรรมประจ๋ำรายก๋านของตุ๊ลุงในภาคเจ๊า ภาคเจ๊ามีคติธรรมประจ๋ำรายก๋านลูก ตื่นมาล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม แน่ ภาคเจ๊านะ ทุกเจ๊านะ มาเดี๋ยวนี้เปิ้นเก่งลูก ออกทุกเจ๊า จะไปได้รอดเถิงไหนบ่เถิงไหนบ่ฮู้เนาะ บอกเจ้าของสถานีละ 6 โมงเถิง 7 โมง แต่สำหรับคลื่นสีขาวของเฮานี่ก็ทุกๆ เจ๊าของวันพฤหัสบดี มานำเสนอกั๋น ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ภาคเช้า 6 ถึง 7 โมง เยียะก๋านไปตวย ลุกมาตวย ก่ำลังลุกพ่อง ก่ำลังจะไปกาดพ่อง ก่ำลังล้างถ้วยล้างจานล้างจ๊อน นึ่งข้าวเป่าไฟ เอ อู้เถิงนึ่งข้าวเป่าไฟนี่ สัก 10 หลังนี่จะมีสักสองหลังนะ กะหาเดี๋ยวนี้ ตี้จะมาลุกมานึ่งข้าวเป่าไฟนี่ นอกนั้นนี่หันไปเอาข้าวสุกมาเป๋นส่วนใหญ่นี่เนาะ มันง่ายดีตุ๊ลุงเนี่ย เอามากิโล กิ๋นกุ้มตึงบ้านนะ ง่ายดี มันจ่ายง่ายนี่กะ มันยากต๋อนตี้จะไปเซาะเอาสตางค์มาจ่ายนี่กะ หัวกุดบ่าเก้า เจ๊าออกบ้าน ค่ำเข้าบ้านเนี่ยเนาะ ต๋ามยุคต๋ามสมัยมันนะกะ หลังสู้ฟ้า หน้าสู้แดด มาเดี๋ยวนี้ก็มี มันก็มีหลายงานอยู่ลูก บางงานเนี่ยหลังสู้ไอ หน้าสู้จอ เนี่ยเนาะ หลังสู้ไอ ไอแอร์พ่อง ไอพัดลมพ่อง หน้าสู้กับจอ เออ บางพ่องก็ไปบ่ปอก็เอาเสียงเข้าไปเสียบในหูตวยแถม โอ้ ถามบ่ฮู้เรื่องอะ หือๆ หาๆ มันได้ยินก้าเสียงในหูนะ โอ้ หมู่นี้อันตรายนะ สักวางนี่หูมันจะตึงละ มีหั้นคนเหรอ บอกบ่ใค่เจื้อ ระวังหูจะตึงนะ เออ มันเดี๋ยวนี้เอาไหนล่ะ อู้ไก๋ๆ บ่ใค่ได้ยินนะ บ่ฮู้สึกตั๋วตวยนะ เออ หันว่ามันม่วนดี มันสบายดี มันดีอีกอะเนาะ เออ มันก็ดี ม่วนดี สบายดี แต่ว่าไปทำลายธรรมชาติ ตี้ธรรมชาติได้สร้างมา เยื่อหูของเฮามันเป๋นเยื่อตี้อ่อน เอาหยังเข้าไปเสียบ ไปหยัง ลำโพงเข้าเสียบ มันก็ดังตุ้มๆ ตุ้มๆ ในหั้นน่ะเนาะ มันดังใก้ๆ นี่ก็ เอา นักแก่พ่อง จากเยื่อบางๆ ถ้าเอาไปตุ้มๆ ตุ้มๆ บ่อยเข้า บ่อยเข้า ธรรมชาติมันก็จะสร้างเยื่อ จากบางๆ มันก็จะเป๋นหนาๆ ขึ้นมาเพื่อรองรับแรงกระแทก จากเกยได้ยินเสียงไก๋ๆ ก็จะเป๋นได้ยินเสียงใก้ๆ ไปเหีย เออ เพราะว่าเยื่อหู เยื่อคนเฮาอะ แก้วหูเอะเนาะ เออ มันจากตี้มันบางๆ มันก็ก๋ายเป๋นหนา เออ ก็เลยไปลดความได้ยินชัดเจนลง มีหลายคนนะ เออ เป๋นหยังก่อ เออ เป๋นหยังก่อ เนี่ย อย่างอี้มาจัดเมินแล้วลูก ยังบ่เป๋นหยัง ตั๋วเก่าบ่สังเกตตั๋วเก่าลูก มันไปเป๋นหยัง ถ้าสังเกตตั๋วเก่าก็จะฮับฮู้ จะฮู้ได้อะเนาะ เออ ต้องระมัดระวัง อันนี้ก็ระมัดระวัง ภัยใก้ตั๋วเนาะ อันนี้เฮาซอบมาใส่เน่อ อันนี้นะ เออ เฮาซอบมาใส่ ภัยตั๋วนี้ มันอยู่ตี้ไหนตี้บ่ฮู้ ไปเก็บมา เอามาใส่ เอามาใส่ในหูของเฮา ต๋าก็เหมือนกั๋น เออ ตังหูตังต๋า ตังต๋านี่ก็ มาหั้นบ่ดีก็เอาแว่นมาใส่ ใส่เมินเข้า เมินเข้า แว่นก็เริ่มหนาขึ้น หนาขึ้น บ่ใส่มันบ่หันแต๊นะตุ๊ลุง โอ้ ก็แต๊ก่ะ ตุ๊ลุงก็ใส่อยู่ลูก แต่เฮาก็พยายามจะไปฟั่งเอาหนาทีเดียว มันชัดเจนดีตุ๊ลุง ปะโต้ ตั๋วเต้านกกิดนกจอกเนี่ยอ่านง่าย อันน่ะ ชัดเจนดี เลนส์ต๋าของเฮามันจะเริ่มปรับตั๋วเนาะ จากตี้เกยหันแบบธรรมดาธรรมดา เอาแว่นขยายเข้าใส่ ถ้าแว่นขยายก้อยขยายไปเตื้อน้อยเตื้อน้อยก็ยังแควน อันนี้เอาขยายทีเดียวเลย ใหญ่ต๋ามใจ๋ต้องก๋าน เลนส์ต๋ามันก็ปรับอะ กำเนี่ยเนาะ มันก็ไปปรับ ไปปรับจอของมัน ตี้พอธรรมดาธรรมดาก็หันอยู่ เออ พอเอาแว่นหนาๆ เข้าใส่แล้ว ธรรมดานี่บ่หันแล้ว ต้องใส่แว่นกู้กำ ต้องใส่แว่น ถ้าบ่ใส่มันบ่หันอะ เพราะจอต๋ามันบ่ขยายละ เลนส์ต๋ามันบ่ทำงานละ บ่ทำงานต๋ามปกติของมันอะ จะต้องอาศัย อาศัยสิ่งมากระตุ้น ถึงจะทำงานได้ ทุกสิ่งทุกอย่างมีความปอดีอยู่ในตั๋ว อยู่ตี้เฮาจะต้องปรับความปอดี เปิ้นตึงว่า มัชฌิมาปฏิปทา ก๋านเดินสายก๋าง บ่เร่งเกินไป บ่จ๊าเกินไป บ่ขยายเกินไป บ่หดเกินไป ก๋านฟัง ก๋านอ่าน ก๋านผ่อ บางเตื้อเฮาก็ต้องใจ๊แว่น ถ้าเฮาบ่ใจ๊ ไปเพ่งเม็ก เอาจ๋นอ่านจ๋นได้ เอาไปเอามาต๋ามืดต๋ามัวเข้าน่ะ เพราะมีใจ๊บ่ใจ๊ ถ้าไปใจ๊นักเกินไป ขยายเวยล้ำไป ธรรมชาติปรับตวยบ่ตัน เฮาก็จะเดือดร้อนทำเมาะ เพราะฉะนั้นต้องรู้จักปรับตั๋วปรับใจ๋ ปรับตั๋วปรับใจ๋ พฤติกรรมต่างๆ ตี้เฮามีก๋านแสดงออก ตางก๋ายก็ดี ตางวาจาก็ดี ตางใจ๋ก็ดี ก็ต้องฮู้จักก๋านปรับ หื้อมันเข้ากับเหตุก๋ารณ์และสถานก๋ารณ์ เหตุก๋ารณ์ปัจจุบันมันอย่างใด ในอดีตตี้ผ่านมามันเป๋นอย่างใด เอาอดีตมาเป๋นบท เอาอดีตมาเป๋นบทเรียนอีกอะเนาะ เอามาเป๋นข้อเปรียบเทียบกับสถานก๋ารณ์เหตุก๋ารณ์ในปัจจุบัน ปัจจุบันนี้มันเป๋นยังไง นี่นะเนาะ ก็ต้องหื้อมันตันกั๋นนะ ถ้ามิฉะนั้นแล้ว ถ้ามันบ่ตันกั๋น มันจะลำบากกับเฮากะ เฮาเป๋นเจ้าของ มันจะลำบาก ลำบากลำบน ถ้ามันเถิงเวลามา แทนตี้เฮาจะปรับได้ เฮาก็บ่ยอมปรับ บ่ยอมปรับ เมื่อไม่ยอมปรับก็ต้องยอมรับสิ่งที่เกิดขึ้นและเป็นอยู่อย่างนั้น นี่นะเนาะ เหตุก๋ารณ์สถานก๋ารณ์ปัจจุบันเฮาฮู้อยู่หันอยู่ ว่ามันเป๋นอย่างใด นี่นะเนาะ อย่างตี้ว่าไว้วันจันทร์ก่อนนี่ก็ น้ำมันแปง น้ำมันแปง เพลงมันว่า น้ำมันแปง คุยกับแฟนก็ต้องดับไฟ เออ แต่มาคุยกับแฟนคลับนี่ดับบ่ได้ ดับไฟบ่ได้ บ่หันหยังอะเนาะ มืดทึกอะ อันนี้ก็เปิดไฟ ก็ปรับไป ทุกอย่างถ้าเฮาบ่ปรับนะ เฮาจะอยู่กับมันได้ยาก ป้ออุ๊ยแม่อุ๊ยตังหลาย เฮามาถือหลักกระด้าง ถือหลักกระด้าง เฮาอยู่ยาก ต้องปรับตั๋ว ปรับใจ๋ ปรับอารมณ์ เหตุก๋ารณ์มันเกิดขึ้น ก็พิจารณาไตร่ตรองดูหื้อมันดี ใจ๊โยนิโสมนสิการ พิจารณาไตร่ตรอง กึ๊ดซ้ายกึ๊ดขวา กึ๊ดหน้ากึ๊ดหลังหื้อก่อน มันจะไปสุ่มสี่สุ่มห้าเจื้อเลยตันที จะไปสุ่มสี่สุ่มห้ายอมฮับเลยก็บ่ได้ สุ่มสี่สุ่มห้าปฏิเสธหมุนแก๊ดก็บ่ได้ เออ ก็ต้องมีก๋านไตร่ตรองดู ใคร่ครวญดูเหียก่อน จะฮับสิ่งใดเข้ามาในจิตในใจ๋ ก็ต้องพิจารณาไตร่ตรองดู เปิ้นเล่ากั๋นบ้านเหนือบ้านใต้ ตั๋วเก็บมาเป๋นตุ๊กคนเดียวในเฮือนปู้น เอ บ่ได้ไตร่ตรอง เปิ้นว่ามาแต๊ฮู้บ่แต๊ฮู้ ฮู้ เก็บมาเป๋นตุ๊กอะ เปิ้นว่าสงครามเนี่ย บ่าเดี่ยวนี้มันเกิดปู้น ตะวันออกก๋าง ในตะวันออกก๋าง ออกเกิ่ง เฮาบ่ฮู้แหละ เออ เกิดต่างประเทศปู้น มีข่าวมีคราวว่าวันพูกวันฮือสงครามโลกจะเกิด เอาละกำนี้ เออ ก็มากึ๊ดเป๋นตุ๊กกึ๊ด เฮาจะอยู่อย่างใด จะกิ๋นอย่างใด เออ ถ้ามันเกิดมาแต๊ เฮาเยียะจาใด เนี่ยเนาะ เงินทองก็หายาก ทุกมื้อทุกวันนี่ ได้บ่ปอจ่าย ก็กึ๊ดไว้ แต่จะไปกึ๊ดเถิงกับหื้อมันเป๋นตุ๊ก เออ จะไปกึ๊ดหื้อมันเป๋นตุ๊ก เอามาขำอกขำใจ๋ เพราะว่ากึ๊ดได้เยียะหยังบ่ได้ ยิ่งกึ๊ดนักเต้าใดก็ฝังอยู่ในใจ๋เมินเต้าอั้น บ่ว่าเฮาจะอ่านข่าวอ่านคราว หน้าโทรศัพท์มือถือ หน้าจอโทรทัศน์ นี่ ก็ต้องพิจารณาไตร่ตรองหื้อมันดี จะไปเก็บมาใส่อกใส่ใจ๋หื้อหมดตกหมดเสี้ยง ถ้าเรื่องตี้ดีก็จะเยียะหื้อลุ่มหลง ดีบ่ดีก็งมงาย ติดเรื่องดี ถ้าเรื่องบ่ดีก็ทำหื้อขุ่นข้องหมองใจ๋ ทำหื้อความนึกความกึ๊ดหมักหมมอยู่กับความชั่วร้าย ใจ๋บ่เป๋นสุข มีแต่ความตุ๊กข์เข้าครอบงำ เผลอๆ เป๋นต้นเหตุเยียะหื้อความโขดความเกลียดเกิดกับตั๋วเก่าเฮาเนาะ คนตี้ เปิ้นบอกว่าคนตี้ ถ้ามันมีความโขดความเกลียด ความบ่ปอใจ๋เกิดขึ้นแล้วนั่นน่ะ เปิ้นว่าเป๋นคนตี้มองไม่เห็นธรรม ว่าจานั้น คนตี้ความโกรธเข้าฝังอยู่ในตั๋วในใจ๋แล้ว ในขณะนั้นจะมองไม่เห็นธรรม เออ ไม่เห็นคุณงามความดีอะ เพราะความโกรธมันเป๋นสิ่งตี้บ่ดีลูก เออ ถ้ามันมาครอบงำครอบคลุมใจ๋ของเฮาเหียแล้ว มันบ่เห็นสิ่งตี้ดีๆ อันนี้ก็จะเกิดจากก๋านตี้เฮาบริโภครับเข้ามา โดยบ่มีก๋านไตร่ตรอง ไปแอ่วงานไหน ไปนั่งอู้กั๋น นั่งอู้นั่งจ๋ากั๋น อู้ไปอู้มา มีก๋านกระทบกระทั่งกั๋น จะโดยตรงก็ดี โดยอ้อมก็ดี เออ เก็บมาเป๋นกำกึ๊ด ถ้าเรื่องบ่ดีก็เป๋นเรื่องตี้เยียะสร้างหื้อเกิดความโขดความเกลียด สร้างหื้อเกิดความโขดความเกลียด บางทีก็บ่ใจ้ตั๋วเฮาโดยตรง อาจจะเป๋นก๋านเล่าเถิง อู้เถิงคนในครอบครัวของเฮาเนาะ อู้เถิงตำหนิติเตียน เขาเล่ามาก็เล่าต่อ เอามาเล่าหื้อเฮาฟัง เฮาได้ยินเข้าใส่ บ่ปอใจ๋ เฮาก็กลับเกลียด เกลียด ในขณะนั้นยังบ่ปอ ก็ละลานมาเถิงตังบ้านตังจอง มาเถิงลูกเถิงเต้า เถิงผัวเถิงเมีย ป๋ายบ่ปอไปเถิงป้อเถิงแม่แถมตวย อันนั้นเกิดมาจากก๋านตี้เฮาไปรับเอาสื่อ รับสื่อจาก จากภายนอกเข้ามาเป๋นเหตุ แล้วสร้างให้เกิดความตุ๊กข์อกตุ๊กข์ใจ๋ อยู่ตี้ตั๋วเฮาเนี่ยไปฮับมา ความโกรธเมื่อเกิดขึ้นแล้วย่อมมองไม่เห็นธรรม แหม ความโกรธความเกลียดนี่นะ สามีภรรยา ก่อนออกบ้านไปอู้กั๋นจัดดี พอปิ๊กเข้าบ้านมาอู้กั๋นบ่ม่วนแหแล้ว เพราะต่างฝ่ายก็ต่างไปได้ยินสิ่งที่ไม่ดีจากคนอื่น แล้วก็ถือเป๋นเรื่องใหญ่เรื่องโตขึ้นมา บ่ตันได้พิจารณาไตร่ตรอง เมื่อเป๋นเช่นนี้ สิ่งตี้ดีๆ ตี้ผ่านมา ก็กลับก๋ายเป๋นสิ่งตี้บ่ดีไปเหีย สิ่งตี้บ่ดีก็ไปซ้ำเติมหื้อมันบ่ดียิ่งขึ้น เหมือนกับตี้เขาว่า หยังก็เปิดเสื้อหื้อเปิ้นหันหลัง เนี่ยเนาะ ความไม่ดีเกยเก็บไว้ ปกปิดไว้อย่างมิดชิด แต่พอเถิงเวลานึ่งขึ้นมา เอามาเปิดหื้อเปิ้นผ่อ อุตส่าห์เก็บไว้จัดดีอะ นึกว่ามิดชิดแล้ว แต่ในเมื่อความโกรธ ความบ่ปอใจ๋ มันบันดาลขึ้นมาแล้ว มันไปปกปิด ปกปิดอะหยังต่ออะหยัง ตี้เฮาอุตส่าห์ปิดไว้ มันเปิดออกมาเหีย เพราะพลังแห่งความโกรธนั่นเอง ยัง กุฏโธ อุปโรเธติ สุกรัง วิยะ ทุกกรัง ยัง กุฏโธ อุปโรเธติ สุกรัง วิยะ ทุกกรัง คนโกรธ คนโกรธจะผลาญสิ่งใด แม้ว่าสิ่งนั้นจะผลาญได้ยาก แต่ก็เหมือนจะทำได้ง่าย อย่างคนตี้มันโขดอะ จะผลาญสิ่งใดที่ทำได้ยาก แต่ก็เหมือนจะทำได้ง่าย คนตี้บ่โกรธบ่เกลียดนี่ เปิ้นจ้างหื้อเฮาด่าป้อด่าแม่ ด่าปี้ด่าน้อง ด่าผัวด่าเมีย ด่าตุ๊เจ้า เฮาด่าบ่ได้ลู เฮาด่าบ่ได้ เพราะเฮาบ่โขด แต่พอโขดขึ้นมาแล้ว บ่ต้องมีใผมาจ้าง ด่าได้หมด ด่าบริพาท ลำพึงลำพัน ว่าไปได้สะปะสะเปด มีพ่องบ่มีพ่อง ได้ยินมาอย่างนั้น ก็เอามาว่าแหละ ว่าไป ก็ฮู้สึกว่า ฮู้สึกว่าสิ่งตี้ทำลงไปนั้น มันง่ายนิดเดียวอะ เวลาปกติแล้วมันทำบ่ได้เลยนะ จะเยียะหยังบ่ได้ จะไปด่าใผบ่ได้ จะเบียดเบียนใผบ่ได้ แต่ถ้าเวลาเมื่อความโกรธเข้ามาสิงสู่อยู่ในใจ๋แล้ว เฮาบ่ได้หักห้ามนี่ความโกรธ ถ้าทำไปต๋ามพลังของความโกรธแล้ว มันก็ทำสิ่งตี้ทำยาก มันทำได้ง่าย จะบุบจะตี๋ จะตบจะต่อย จะด่าจะว่าใผก็ว่าได้ง่ายๆ เนาะ ว่าได้ง่ายๆ อันนี้ฮู้สึกว่าจะต้องปรับ ต้องปรับ ถ้ามิฉะนั้นแล้ว มันก็จะลำบากกับตั๋วของเฮาในเมื่อหล้าเมื่อลูน ไมค์มันดังจี้ๆ จะใดบ่ฮู้เน่อ ก็ว่าเสียง ก็ว่าเครื่องมัน ก็ว่าเครื่องของตุ๊ลุง ถ้าจะบ่ใจ้เครื่องของตุ๊ลุงอะ เครื่องของตางปู๊นอะ ตางเครื่องส่งปู๊นเน่อ ปรับเครื่องหน่อย มีใผตี้ไหน ฟังเสียงตวย บ่ฮู้ว่าเสียงวิทยุออกมาจะดังอย่างอั้นก่อ มันดังจี๊ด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 ตวยน่ะ ฟังหน่อย ความโกรธเมื่อเกิดขึ้นแล้ว ย่อมจะทำสิ่งที่ทำได้ยาก ให้มันดูง่ายขึ้น เพราะคนที่ความโกรธ ความบ่ปอใจ๋เข้าครอบงำอารมณ์อยู่นั้น ย่อมจะมองไม่เห็นคุณงามความดี มองไม่เห็นประโยชน์จากสิ่งที่จะพึงได้รับ ที่มันเป๋นไปในฝ่ายดี ฝ่ายดี ฝ่ายกุศล มันจะบ่ได้รับในฝ่ายที่เป๋นกุศล อันนี้ก็ฝากกั๋นเอาไว้ พยายามตี้จะควบคุมตั๋วเก่าเฮา วันนี้วันจันทร์ตี้ 30 ใก้จะเสี้ยงเดือนเนาะ เดือนเมษาก็มีกิจกรรมตี้เป๋นบุญ ทั้งบุญจาวบ้าน และก็บุญของตาง โอ้ ตางเจ้าฟ้าเจ้าแผ่นดินเปิ้นก็มีเนาะ วันตี้ 2 เมษานี่เป๋นวันพระราชสมภพของพระเทพนะ พระเทพรัตนราชสุดา ก็หมู่เฮาตังหลายน้อมรำลึกนึกเถิงคุณงามความดีของพระเทพ ตี้เปิ้นมีต่อพระสงฆ์ จาวบ้านจาวเมืองเฮา หลายอันหลายอย่างหลายโครงก๋าน โดยเฉพาะอย่างยิ่งโครงก๋านบวชสามเณรภาคฤดูร้อนเนี่ย ก็อยู่ในพระอุปถัมภ์ของพระองค์ ก็จัดหลายตี้เน่อ ตี้เวียงป่าเป้านี่ก็ตี้วัด โรงเรียนหนองบัวพิทยา นี่ หมู่เฮาตังหลายก็ไปร่วมกั๋น ไปร่วมกั๋น แสดงออก แสดงออกซึ่งความจงรักภักดี โดยก๋านร่วมเป๋นเจ้าภาพ ถวาย ฮับเป๋นเจ้าภาพอุปถัมภ์บำรุง อุปถัมภ์บำรุงพระภิกษุสงฆ์สามเณรตี้บวชภาคฤดูร้อนเนาะ ตี้บวชภาคฤดูร้อน ตั้งเริ่มต้นตะวามาละ แล้วก็มีแถมหลายๆ ตี้ วันพูก วันฮือ วันนึ่ง บ่ฮู้ว่าจะไปเถิงเมื่อใด ปุ้นน่ะก้า วันตี้ 10 เมษาปุ้นน่ะก้าเนาะ ตางคลื่นสีขาวชัดเจนดี คลื่นสีขาวต้นฉบับ ดอยหล่อชัดเจนดี ตางลำปางว่าใดบ่ฮู้เน่อ เสียงดูเหมือนจะจี๊ดๆ นะ ลำปางนี่นะ ก็ว่าไมค์ของตุ๊ลุงบ่ดี ประกาศประชาสัมพันธ์ เอาข่าวดีมาบอก วันตี้ 1 วันตี้ 2 นี่ มีงานตี้ใก้ๆ วัด ม่อนจอมพอนี่เน่อ งานประเพณีสรงน้ำพระธาตุ อันนี้ทำกั๋นทุกปี๋ทุกปี๋ ไปร่วมกั๋น เอาข้าวน้ำโภชนะอาหาร น้ำส้มน้ำหวาน ไปเปาะไปฮอมกั๋นก็ได้เน่อ นึ่ง ตี้วัดป่าแดง อันนี้อยู่ในเขตเทศบาลตำบลเวียงนี่ สอง ตี้วัดลังกา วัดลังกา อันนี้อยู่ตี้ตำบลบ้านโป่ง วัดลังกานี่จะมีปอยหลวงตวย เปิ้นจะปอยหลวง ตานหอ ตานโฮง ตี้พักของพระพุทธรูปเจ้าเนาะ วันตี้ 1 ตี้ 2 อันนี้ก็ตะหมู่กิ๋มหมู่ใก้นี่ก็ปากั๋นไปเน่อ ไปร่วมกั๋น อย่างอื่นอย่างไก๋นั้น ข้อมูลตุ๊ลุงไม่มีเนาะ ตี้ได้ฮับมาบ่าเดี่ยวนี้ ก็จ้วยกั๋นประชาสัมพันธ์ประกาศวันตี้ 10 เมษา 2569 เวลา 9 โมงนี่ จะมีพิธีบรรจุพระบรมสารีริกธาตุและวัตถุมงคล วัดห้วยงูใน อำเภอฝาง วันตี้ 10 เมษา บรรจุพระบรมสารีริกธาตุและวัตถุมงคล บ่ผิดแน่นะ ท่านพระครู วันตี้ 10 เมษานะ ตี้ 10 เมษา ตะกี้บ่ได้อ่านไลน์ตั๋วนั้น อำเภอฝางเนี่ย วันตี้ 10 เมษาเน่อ วันตี้ 10 เมษานี่มีงานหลายตี้เน่อ ตี้เวียงป่าเป้านี่ก็มี ตี้วัดป่างิ้ว วัดป่างิ้ว ต๋ามปกติแล้วเปิ้นจะมีประเพณีสรงน้ำพระธาตุในวันตี้ 10 เมษา ปี๋นี้ได้ยินข่าวว่าจะตาน ฉลองกุฏิใหม่ตวย กุฏิเก่าใหม่ ตี้วัดป่างิ้ว แม่นก่อ แม่อุ๊ยจันทร์ บอกมาจิม อันนี้ข่าวไก๋ๆ เนาะ วันตี้ 10 เมษา ไปทำพิธีบรรจุพระบรมสารีริกธาตุ ตี้วัดห้วยงูใน อำเภอฝางเน่อ ไปร่วมกั๋นตั้งแต่ 9 โมงเป๋นต้นไป เพ็ญแล้วก็แล้วก้านี่เนาะ วันตี้ 21 นะ ญาติโยมตังหลาย วันตี้ 21 เมษายน งานประเพณีประจ๋ำปี๋ ตี้วัดฝายหิน วัดฝายหินสรงน้ำรูปเหมือนของพระอภัยสารัตถะ อดีตเจ้าอาวาส อดีตพระมหาเถระ รูปแรกของเมืองล้านนาของเฮาเนาะ ประเทศล้านนา ท่านเจ้าคุณอภัยสาระ เมื่อก่อนเปิ้นเป๋นเจ้าอาวาสอยู่ตี้วัดฝายหิน วัดตี้ตั้งสถานีวิทยุตี้ต้านตังหลายฟังอยู่เนี่ย วัดฝายหิน วันตี้ 21 เน่อ ไปกั๋น กิ๋นข้าวน้ำข้าวงายแล้วก็ปากั๋นไป ไปร่วมกั๋นสรงน้ำ ประเพณีสรงน้ำรูปเหมือนของต้านครูบาเจ้าพระอภัยสารัตถะ วันตี้ 25 เมษา วันตี้ 25 เมษายน อันนี้ก็ไปทำพิธีทำบุญ เปิดสถานีใหม่เน่อ อุ๊ยเน่อ เปิดสถานีใหม่ ตี้วัดบรรพตสถิต เวลานี้ใผฟังอยู่สถานีบรรพตสถิต ถ้าฟังบ่ชัดเจนอย่างใดอย่างนึ่งก็ วันตี้ 25 ไปฮับเอาวิทยุใหม่มาฟังเน่อ จะมีวิทยุทรานซิสเตอร์แจกในวันนั้น หลายเครื่องอยู่นะ ตุ๊ลุงดอยห้าเครื่องละ ตุ๊ลุง ตุ๊อุ๊ย วัดต้าส้มป่อย วัดหยังก็ วัดศรีภูมิมา ห้าเครื่องก้าเนาะ ถ้าอาจ๋ารย์มหาสมชาติแถมห้าเครื่องดู เออ แล้วต๋นอื่นแถมเนาะ ตี้เปิ้นบ่ได้แจ้งมาเตื้อเนี่ย หลายเครื่องอยู่นะ วิทยุทรานซิสเตอร์นี่ ไปฮับมา จะได้ฟังชัดเจน ชัดเจน อันนี้ก็ข่าวคราว แจ้งเล่าบอกขานหื้อกั๋นฟัง อย่างใดเหียก็ติดต๋ามข่าวคราวเพิ่มเติมได้ตางสถานีวิทยุของเฮานี่ ตุ๊ลุงก็เอามาแทรกในรายก๋านนี้ ตั้งแต่วันตี้ 2 เป๋นต้นไปเนาะ ตี้ 2 นี่เดือน 7 เป็งลูก วันนี้ได้เอาข้อเตือนจิตสะกิดใจ๋มาฝากกั๋นไว้ว่า ก๋านเฮาจะอยู่กับชุมชนสังคมได้อย่างอยู่รอดปลอดภัย ก็ต้องใจ๊สติหื้อดี สติก็คือความระลึกได้ ระลึกได้ว่าสิ่งใดควร สิ่งใดบ่ควร อันใดควรจะไว้วางใจ๋ อันใดบ่ควรจะไว้วางใจ๋ ได้มากน้อยขนาดไหน สังเกตสังกาหื้อดี ในยุคนี้สมัยนี้ไว้ใจ๋วางใจ๋ใผได้ยาก โดยเฉพาะอย่างยิ่งในยุคนี้สมัยนี้ คนตี้จะอยู่เฝ้าบ้านก็มีก้าคนเฒ่าคนแก่ คนหนุ่มคนก๋ำเขาก็ไปทำงานต่างตี้ต่างแดน เออ ภัยสังคมต่างๆ มันก็เข้ามาใก้ได้ง่าย ก็ต้องระมัดระวังตั๋วเอาไว้ อย่าว่าแต่ในบ้าน นอกบ้านก็เหมือนกั๋นเนาะ ตี้เฮาหันในคลิปในวิดีโอ ตี้เปิ้นแสดงหื้อผ่อก็ดี ตี้เป๋นเรื่องจริงก็ดี ผ่อแล้วก็เก็บมากึ๊ด พิจารณาหาตางหลบตางหลีก หาตางป้องกั๋น จะไปเก็บไปเป๋นกำกึ๊ดแล้วหื้อมันตุ๊กอกตุ๊กใจ๋ เรื่องบางเรื่องกึ๊ดได้ เยียะหยังบ่ได้ ก็พยายามปล่อยๆ วางๆ ไปพ่อง อย่าไปเอามากึ๊ดหื้อมันหนักอ่องออ บางคนกึ๊ดจ๋นปอนอนบ่หลับ ปล่อยมันไป อะไรมันจะเกิดมันก็เกิดอีกอะเนาะ เออ ห้ามมันก็ตึงบ่ได้ อะไรมันจะไม่เกิด จะบังคับหื้อมันเกิด มันก็บังคับมันบ่ได้ เพราะมันบ่เกิด ตี้มันเกิดมาแล้ว เฮาก็เลือกสรรเอา อันใดมีคุณมีประโยชน์กับเฮา ก็เลือกเอา ข้อสำคัญจะไปขี้โลภ จะไปขี้โลภโมโทสัน ขี้โลภนี่บ่ดีนะ นี่บ่ดี ตกไปเป๋นเบี้ยล่างของผู้ตี้เป๋นมิจฉาชีพนะ ขี้โลภ มักง่าย นี่ หวังสะดวก หวังสบาย นี่ อันตราย หยังจ๊ะ อุ้ย ว่าจาใด อุ้ย ไหว้สาเจ้า มีหยังเจ้า มาต่อวันนั้น ฮะ มาต่อวันนั้น ต่อตี้ไหน ต่อหยัง ต่ออิติปิโส เออ อิติปิโส ได้แล้วกะ ค่ะ เตวา ข้าพระทองทุกนางสานุก มวาเทหาสถิ นาสามหันสาริโก ตโนตะลุยกาโนโต หาสุโนปัสสัมมะนะ จัสสะวิโท กุสัมมา สัมมัง ลาวา ปะกะโส ปิ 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 เออ อิติปิโส ตังปี้นี่เนาะ เจ้า เออ เอ้า เดี๋ยวค่อยว่ากั๋น มาลุ้นเน่อ อุ๊ยเน่อ โอ้ เปิ้น แม่อุ๊ยคนนี้เปิ้นได้คาถาหลายบทลูก อิติปิโสวิเศษเปิ้นก็ได้ อิติปิโสวิเศษเสอิ เป๋นอิติปิโสวิเศษ อิติปิโสมงกุฎพระเจ้า ไปฟั่งโทรมาเต๊อะนะ บ่ต้องโทรเต๊อะ เออ มันต้าเต๊อะ ไปฟั่งโทรมาเต๊อะเน่อ เดี๋ยวก่อน ต้าเต๊อะ แหมสะเบือสะกำก่อนเน่อ ไปฟั่งโทรเต๊อะ เดี๋ยวเจ้าหมู่เปิ้นจะว่าหื้อ เจ้าหมู่เจ้าจุมเปิ้นก่ำลังฟัง เปิ้นจะเอาข้อเตือนจิตสะกิดใจ๋ไปใจ๊นี่ เมื่อคืนนี้ยังบ่ได้หยังสักอย่างเตื้อก้า ก่ำลังจะบอก ก่ำลังจะเอามาเผยแผ่นี่ ว่า เออ ตึงมื้อตึงวันนี้เฮาอยู่กั๋นก็อยู่กั๋นลำบาก บ่ว่าสถานการณ์ภายนอก นอกประเทศ นอกประเทศ อันนั้นยังไก๋ไป นอกบ้าน นะ เหตุก๋ารณ์นอกบ้าน อันนี้ก็ไก๋ไปอยู่ เอาเหตุก๋ารณ์นอกตั๋ว นอกตั๋วนี่ในบ้านอะเนาะ เหตุก๋ารณ์ในบ้าน ระหว่างลูก ป้อแม่หลานเหลน มันต้องจ้วยทำจิตทำใจ๋สักหน่อย มันคนละยุคคนละสมัย ถ้าเฮาบ่ปรับบ่จูน บ่เอื้ออำนวยหื้อแก่กั๋น บ่ยอมเข้าใจ๋กั๋นแล้ว ก็อยู่กั๋นยาก ใจ๊ระบบตี้ว่า แต่ก่อนกูบ่ใจ้อย่างมึงเน่อ อี้นะ บ่ได้ มันสมัยต๋ำข้าวโบ๊ะๆ สมัยเกี่ยวข้าวเอาเฟืองไปนอนต้งนอนนาปู้น สมัยตี้ปั่นรถถีบ ถัดมาก็สมัยปั่นรถถีบเนาะ บ่าเดี่ยวนี้มันเป๋นอย่างอั้นละ ต่อไปซ้ำฮ้าย ซ้ำจะเวยกว่านี้ อี้นะเนาะ จะอย่างใดบ่ฮู้มันนะ โลกตังหน้า แต่ข้อสำคัญตึงมื้อตึงวันนี้ โลกของเทียมมันนัก อุ้ยเหย ของเทียมของป๋อม ของบ่แต๊ มันนัก ในโทรศัพท์มือถือตี้เฮาได้อ่านได้ผ่อนั่นนะ ตี้เฮาหัน เฮาได้ยินนั่นนะ เออ ตี้จะเจื้อแต๊ๆ ได้เนี่ยสัก 10% เต้านั้นน่ะ นอกนั้นนี่บ้านักแก่พ่อง มันแต่ง มันแป๋ง มันป๋อม มันเฮียนแบบเอา เออ ผ่อมันเอาลิงมาอู้กับคนหั้นเนาะ เออ เอาแมวมาเต้นระบำหั้นเนาะ เอาตุ๊เจ้าไปชกมวยเนาะ หมู่นี้เป๋นภาพป๋อมตังนั้นน่ะ ถ้าเฮาบ่พิจารณาหื้อดี เฮาก็ว่าของจริง ในหลายๆ อย่าง ข่าวตังพระสงฆ์องค์สังฆเจ้า เดี๋ยวก็เป๋นข่าวดี เดี๋ยวก็เป๋นข่าวฮ้าย ข่าวดีนี่มีน้อยเนาะ มีน้อย แต่ข่าวฮ้ายนี่มีนัก จะได้ว่า ข่าวฮ้ายมีนัก มันก็เป๋นไปต๋ามธรรมชาติ ญาติโยมตังหลาย คน 10 คนอยู่ตวยกั๋นนี่นะ เอาเรื่องดีๆ ไปอู้หื้อนี่ จะตั้งอกตั้งใจ๋จะฟัง สนใจ๋จะฟังนี่ สักสองคนอั้นน่ะ พอเอาเรื่องบ่ดีไปอู้หื้อฟังนี่ เรื่องคนนั้นบ่ดี คนนี้บ่ดีนะ เอาไปอู้หื้อฟังนี่ แปดคนฟัง ตั้งใจ๋ฟัง สนใจ๋ เอามาต่อยอด หูผึ่งไว้ เออ เสริม นี่ กูก็เดี๋ยวว่ากูหันคนเดียว กูก็เดี๋ยวว่ากูกึ๊ดคนเดียว เป๋นแต๊ลูนี่ อะหยังหมู่นั้นน่ะ คือมันต่อเติมเสริม อันเนี้ยคือหมู่ตี้เสนอข่าวตังหลายแลนี่ เพราะจาใดเขาถึงได้เอาข่าวบ่ดีมาเสนอ เอาข่าวตี้มันไร้สาระ บ่ค่อยจะมีประโยชน์สักเต้าใด ข่าวโจมตี ข่าวด่า เฮาจะหันเนี่ย เสียงออกมามีแต่เสียงด่า เสียงแจ้ง เสียงอะหยังสะปะสะเปะ ข่าวคุยกั๋นเนี่ย เพราะสิ่งเหล่านี้มันขายได้ง่าย เป๋นตี้ต้องก๋านของตลาด ตลาดก็คือผู้บริโภค เปิ้นเอาข่าวดีๆ มาเสนอ มีบ่กี่รายตี้จะอ่านเนี่ย ตี้จะผ่อเขา ผ่อตี้เปิ้นจัดวิวจัดอย่างนั้นน่ะ นะ คลาดเรื่องอย่างอี้ มีผู้ผ่อเต้าอั้นคน เปิ้นฮู้นี่ เออ มีผู้ผ่อเต้าอั้นคน ถ้าเอาเรื่องนี้มาลง มีคนผ่อเต้าอั้นคน เอาลงไปผ่อสักสอง สักสี่ห้าเรื่อง เอาเรื่องบ่ดีสักสี่ห้าเรื่อง เอาเรื่องดีๆ สักสี่ห้าเรื่อง อย่างเรื่องตุ๊เจ้าเนี่ย เอาเรื่องตุ๊เจ้าดีๆ มาลงสักสี่ห้าต๋น ผ่อเรตติ้ง ผ่อคะแนน เออ มีคนสนใจ๋แหมสัก 10 คนโห นี่นะเนาะ สัก 100 คนโห เนี่ย แต่พอเอาเรื่องตุ๊เจ้าบ่ดี ตุ๊เจ้าอย่างนั้นอย่างนี้ตี้บ่ดี ใส่สีตี๋ไข่เพิ่มเข้าไปแถม อู้ออกมาชนิดตี้ว่าอย่างกับตั๋วเองไปหันกับต๋าเนี่ย อันนี้เอาออกไปแล้ว ไล่ผ่อคะแนน ไล่ผ่อเสียง ไล่ผ่อความ คนตี้เปิ้นผ่อเปิ้นสนใจ๋ มีเป๋นร้อย เป๋นปัน เป๋นหมื่น อย่างเนี้ย เออ เมื่อเสนออย่างอี้ เสนอในเรื่องบ่ดี มีคนชอบผ่อเป๋นหมื่น แต่ถ้าเสนอเรื่องดี มีคนชอบผ่อแหมสัก 100 มันก็เอาหมื่นวันค่ำก็ เออ ได้สตางค์นักเนาะ อัน 100 นี่บ่ได้สักกี่ต่อหื้อแหมปะอั้น มันก็ได้ 100 เดียวนั่นน่ะ อันเนี้ยตี้เฮาว่า เขายังบ่เอาข่าวดีๆ มาลงนี่นะ ตุ๊เจ้าดีๆ บ่เลอะบ่เต๋อหยังเนี่ย เอาดีมาลงมันขายได้บ่ดี แต่เอาบ่ดีมาลงมันขายได้ดี เออ แต๊ก่ะ เออ แต๊เลยอะ อันนี้ก็อยู่ตี้หมู่เฮาตังหลาย เรื่องใดดีๆ เก็บใส่ใจ๋ อันใดดีกิ๋น เก็บไว้ในใจ๋ อันใดบ่ดีกิ๋น เก็บไว้ในไห เออ มันบูดมันเน่าก็เอาขว้างเหีย เรื่องบ่ดีเข้ามาในจิตในใจ๋ จะไปเก็บไว้เมิน แล้วจะไปเอาไปหื้อคนอื่นได้ฮู้ได้หัน ฮู้คนเดียวหันคนเดียว ฮู้หมกไปหื้อบ่ดีเอาขว้างเหีย จะไปเอามากึ๊ดไว้อยู่หั้นน่ะ บ่ฮู้จักแล้วสักเตื้อน่ะ ดีบ่ดีมันจะไปสร้างเหตุ ทำหื้อได้ไปเยียะไปทำในสิ่งตี้ทำได้ยาก ทำได้ยากกลับเป๋นทำได้ง่าย ก็ยังผ่อในข่าวหั้น ผัวฆ่าเมีย เมียฆ่าผัว ลูกฆ่าป้อ ป้อฆ่าลูก อุ๊ยฆ่าหลาน หลานฆ่าอุ๊ย นั่นน่ะเกิดมาจากความโกรธ ความโกรธจะผลาญสิ่งใด สิ่งนั้นทำยาก ก็เหมือนจะทำได้ง่าย เพราะว่าพลังแห่งความโกรธ มันส่ง มันเสริม มันต่อ มันเติม มันปกปิด ปิดทับความดีเหียแล้ว มองไม่เห็น ปู๊น ปู๊น ไปเถิงกับตี้ว่า ปัจฉาโส วิคเต โกเธ อัคคิทัตโธ วะ ตัปปติ ปัจฉาโส วิคเต โกเธ อัคคิทัตโธ วะ ตัปปติ แปลเป๋นภาษาไทยว่า ภายหลังเมื่อความโกรธหายแล้ว เขาย่อมเดือดร้อนเหมือนถูกไฟไหม้ เออ อย่างตี้หมู่ตี้ทำร้าย ทำลายตังหลายแหล่นั่นน่ะ แม้แต่ตั๋วของเฮาเองก็เหมือนกั๋นนะ มีหลายเรื่องลู่ เมื่อมันโขดมาแล้วเยียะได้สะปะ ด่าได้ทุกอย่าง แต่พอความโขดมันหายไปแล้ว กิ๋นแหนง กิ๋นแหนง เสียดาย กูบ่น่าไปว่าอย่างอั้น กูบ่น่าไปด่าอย่างอี้ เออ เนี่ย เปิ้นบอกว่า ภายหลังเมื่อความโกรธหายไปแล้ว เขาย่อมเดือดร้อนเหมือนถูกไฟไหม้ นะ เพราะความโกรธ ความบ่ปอใจ๋ ความยินดีตี้จะเลี้ยงความบ่ปอใจ๋เอาไว้ บ่ยอมสลัดทิ้ง บ่ยอมป่อย บ่ยอมวาง ต๋ายเป๋นต๋าย เถิงไหนเถิงกั๋น มึงแรงมากูก็แรงไป เรื่องหยังจะไปยอม แน่ พอหายโขดมาแล้ว เหมือนถูกไฟไหม้ เพราะความเดือดร้อน กิ๋นแหนง เสียดาย นี่ เพราะฉะนั้นเฮาก็ในฐานะตี้เฮาเป๋นจาวพุทธ ได้ฟังน้ำธรรมกำสอนมาโดยตลอด อันใดตี้เฮาปอตี้จะสละจะวางได้ก็สละไปวางไป ความโขดเล็กๆ น้อยๆ ความบ่ปอใจ๋ ฟังแล้วมีคนเปิ้นมาตำหนิติเตียน ก็ก้มผ่อตั๋วเก่าหั้น มันจะแต๊อย่างตี้เขาว่ากะ เออ มันแต๊ว่าหา เขาว่านี่นะ เขามันยาวเหลือหูนะ มันออกลูนหู แต่มันยาวเหลือหูได้ เขาว่าหื้อเฮาอย่างอั้นอย่างอี้ มันจั่งแต๊ว่าก้มผ่อ วางใจ๋หื้อเป๋นก๋างๆ เอาความยุติธรรมมาเป๋นเครื่องตัดสิน ถ้ามันแต๊อย่างเขาว่า ก็ลดหย่อนผ่อนลงยั้ง มันก็แล้วไปอะ ข้อสำคัญนี่เฮามันจั่งเข้าข้างตั๋วเก่า ผิดแล้วบ่ยอมฮับผิด บ่ถูกก็ยังว่า ตึงจะว่าถูกจ๋นได้ เพราะจาใด เพราะมันเข้าข้างตั๋วเก่า ก็จึงบ่ได้สิ่งตี้ดีๆ เต้าตี้ควรจะพึงได้ จ๋ำเป๋นจะต้องฝึกฝนอบรมตน โดยอาศัยธรรมะในตางพระพุทธศาสนานี่แหละ จ้วยฝึก จ้วยฝน จ้วยขัด จ้วยเกลา บ่มีใผมาจ้วยเฮาเน่อ เปิ้นตึงบอกว่า อัตตาหิ อัตตโน นาโถ ตนนั่นแลเป๋นตี้พึ่งแห่งตน เออ เป๋นตี้พึ่งของตน คนอื่น ใครเล่าจะมาเป็นที่พึ่งของเราได้ โกหิ นาโถ ปโร สิยา บ่มีใผจะมาเป๋นตี้เปิ้งของเฮาได้ ไปเป๋นตี้เปิ้งได้อย่างใดอ่ะ บอกหื้อก็บ่ฟัง ก็จี้แนะหื้อก็โขดก็เคียดแหะ เออ ต๋ามใจ๋มึงเต๊อะ อี้ก่ะ เนาะ จ้วยบ่ได้แล้ว ถ้ายอมฮับ ปวารณาตั๋วไว้ อย่างกับหมู่พระนักเผยแผ่เฮาทุกต๋นทุกองค์นี่ ปวารณากับญาติโยมตังหลายไว้ลูก กำอู้ใด มีเรื่องใดตี้บ่เหมาะสม ขอหื้อญาติโยมจ้วยท้วงติงมาเน่อ เอี้ย บอกมาเต๊อะเน่อ แต่บอกหลังไมค์ปู้นนะ เออ ไปมาบอกหน้าไมค์นี่ ตุ๊ลุง ตุ๊ลุง เจ้าอะ ตุ๊ลุงว่าอย่างอั้น เปิงใจ๋สักหน้อยเฮาอี้นะ เออ นี่ก็ว่ากั๋นได้อยู่ บอกมาเลย ยินดีต้อนรับ บ่ใจ้ก้าตุ๊ลุงดอยต๋นเดียว ตุ๊ลุงต๋นอื่นก็เหมือนกั๋นนะ เปิดโอกาสลูก ถ้าเป๋นในฤดูออกพรรษาเปิ้นถึงจะว่า สังฆัมภันเต ปวาเรมิ เนี่ย สังฆัมอาวุโส ปวาเรมิ มีสิ่งใดสิ่งนึ่ง ตี้ฮู้แล้วหันแล้ว บ่ถูกต้อง บ่เหมาะสม บ่สมควร ก็ขอหื้อบอกกั๋นได้ จะไปปิดอำพนังเอาไว้ มันเสียไปทั้งวงการ นะ ถ้าเฮาฮักกั๋นแต๊ เอ็นดูกั๋นแต๊ บอกกั๋นมาเลย เนี่ย บ่ต้องไปอาศัยคนอื่นนะ พุทธบริษัทของเฮาเนี่ยต้องเป๋นหนึ่งเดียว นะ คนอื่นนั้นมันไก๋ ยากพ่องตี้เขาจะบอกกั๋น เอาเรื่องบ่ดี มันขายได้ง่าย แต่เรื่องดีๆ มันขายบ่ค่อยได้ ก็เอามาหื้อหมู่เดียวกั๋นเนี่ย บ่ต้องไปขายตี้อื่น คืนวันนี้ก็สิ่งละอันพันละหน้อย บอกกล่าวเล่าหื้อกั๋นฟังเนาะ เตือนสติกั๋นเอาไว้ บ่ว่าจะเป๋นคนหนุ่มคนเฒ่า ในสมัยปัจจุบันนี้ สภาพแวดล้อมมันไว้ใจ๋ได้ยาก จะไปนับได้นับไว้ใจ๋ จะไปขี้โลภหันแต่ได้ จะไปมักง่าย อย่าไปกึ๊ดว่า โอ้ ลงทุน 100 เดียวอะ ได้เถิง 2,000 ก่อนเนี่ย จะได้แหมก่อนนี่นะ นั่นแหละความขี้โลภ มันจะทำหื้อเฮาเสีย เสียเฮาคนเดียวยังบ่ปอ คนรอบข้างก็เสียไปตวย มิตรแก้วสหายเปื้อนฝูงก็พลอยเสียอกเสียใจ๋ไปตวย เพราะเฮาไปเสียฮู้พวกมิจฉาชีพตังหลาย แต่จะใดจะใดเหียก็ยังว่าน่ะ ป้องกั๋นไว้ก่อน กั๋นไว้ดีกว่าแก้ แย่แล้วแก้ไม่ทัน ตี้เฮากั๋น กั๋นตี้ตั๋วเฮานี่ กั๋นความขี้โลภ เรียกว่าโลภะ กั๋นความขี้โขด เรียกว่าโทสะ กั๋นความงมงาย เรียกว่าโมหะ กั๋นสามอย่างนี้ได้ บ่ใจ้กั๋นได้ 100% นะ เออ กั๋นเต้าตี้ความสามารถของเฮาจะกั๋นได้ มันก็จะเป๋นความสุขชนิดนึ่ง ตี้เฮารอดป๊นจากภัยอันตราย อันเกิดจากโลภ อันเกิดจากโลภะภัย โทสะภัย โมหะภัย เนาะ 9 โมง 12 นาที เออ วันนี้ฮับสายเจ๊าหน้อยดีกะ ก่อนอื่นประกาศอนุโมทนา แม่อุ๊ย แม่อุ๊ยน้อย ดวงดี คณะวงศ์ บ้านหัวเวียง ร่วมทำบุญวัดพระธาตุม่อนจอมผ่อ ขออนุโมทนาเน่อ แม่อุ๊ยน้อย แม่น้อย ดวงดี คณะวงศ์ เนาะ เอาหื้อบ่าใดไปฮู้นี่ อยู่ในถุงนี่ ปอแป๊บคะแล่มแค่มอะ ถัดมาหนึ่งซอง นางอารี สุขสิงห์ อันนี้นางอารี สุขสิงห์ บ้านหัวเวียง อันนี้ก็เอาฝากตุ๊เจ้ามา ก็ได้ฮับแล้วเน่อ ยังมีใผแถม มี อันนี้อ่านวันนั้นก็บ่ได้อ่านเตื้อ มีป้อล่า ป้อล่าสายส้มอีกอะเนาะ เออ ถ้าจะได้อ่านแล้ว เพราะตั๋วหนังสืออ่านยากยาก ป้อล่าสายส้ม ร่วมทำบุญก้าน้ำก้าไฟ ถัดมามีแม่น้อย แม่น้อยอ้วนล่ำ บ้านสมณะ อันนี้ก็ก้าน้ำก้าไฟ อนุโมทนาสาธุ ใผตี้ได้เอาเป๋นตั๋วปัจจัยใส่ซอง ใส่ถุง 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 บ่ได้ใส่ซอง ก็ขออนุโมทนาสาธุ สาธุ เอามาใจ๊เป๋นก้าน้ำก้าไฟ ก้าไฟฟ้าเดือนนี้ยังแควนน้อย บ่ปอเดือดร้อนเต้าใด 3,200 ก้า 3,200 ถ้าหมวกอี้ก็ยังแควนน้อย หมวกอี้ก็ยังแควนน้อย 3,000 ปาย ถ้าบ่เกิน 5,000 6,000 ไปแล้ว ก็เรียกว่าปกติ เพราะว่ามันใจ๊นัก ก้าน้ำ ก้าไฟในวัด ต่อไปมีใผรายงานมา มีแม่อุ๊ยน้อง กราบนมัสการตุ๊ลุง สาธุ แม่อุ๊ยน้องบ้านป่างิ้ว เปิ้นจะมีวันตี้ 10 ก็อุ๊ยน้อง วันตี้ 10 เนาะ วัดป่างิ้วนี่ ทำบุญตานกุฏิอี้เนาะ กราบไหว้สาตุ๊ลุง ฟังอยู่ชัดเจนดี อันนี้แม่อุ๊ยยายเพชร แม่อุ๊ยเพชร บ้านดินดำ ตำบลแจ้ซ้อน อันนี้จาวบ้านสันทรายป่าเมียด ฮับชมฮับฟังตุ๊ลุงตุ๊ปู่ชัดเจนดี ไปฮับชมตี้ไหน บ่ได้ถ่ายทอด ได้ถ่ายทอดตั๋ว มีแต่ถ่ายทอดเสียงเน่อ แล้วก็กราบไหว้สาต้านพระครู ฟังอยู่ วิทยุบรรพตสถิตชัดเจนดี สาธุ สาธุ อันนี้ใผแถม แม่ศรีอวน แม่ศรีอวน สวัสดีวันจันทร์ ถัดมา อันนี้จาวแม่ขจาร แม่ขจาร อะหยัง 06 เถิง 07 อ๋อ ออกอากาศ อุ๊ยจิ๋น ออกอากาศทุกๆ วัน 06 เถิง 07 ทุกวัน ถ้ามีเวลาก็ลองฟังผ่อเน่อ ตี้ ถ้าเวียงป่าเป้านี่ก็ 99.75 คนฟ้าเดียวกั๋น ตี้ 99 นะ อันนี้ใครเอ่ย แม่อุ๊ย แม่อุ๊ยจันทร์สมอินตา อันนี้ไปไหนมา สาธุ สาธุ กลุ่มนักจัดรายการ วันตี้ 25 เมษา อย่าไปลืมเน่อ ปากั๋นไป ตี้วัดบรรพตสถิต ถัดมา มีใครอีก อันนี้นมัสการเจ้าแม่จันทร์ฟอง บ้านประตู๋ม้า ฟังอยู่ แม่จันทร์ฟอง บ้านประตู๋ม้า ฟังอยู่ ชัดเจนดีเนาะ อุ๊ยฟองเนาะ วันตี้ 25 วันตี้ 25 ไปปะกั๋นเน่อ ถ้าโอกาสมีก็จะได้เอาข้าวผัดน้ำปู๋ไปหื้อไปฮอมกั๋น ถ้าน้ำมันแปงก็บ่ฮู้กับอะเน่อ จะได้ไปเบิกเอาตี้ต้านอาจ๋ารย์มหาสมชาติปู้นเนาะ แม่แอดเน่อ ฟังอยู่ สาธุ สิงห์ชัย เพ็ญศรี อันนี้ไปทางบรรเจิด โยชน์กุมาร ฟังอยู่ในเมือง โอ้ อันนี้ฟังอยู่ก่อนี่ คนจังหวัดปทุมเนาะ ปทุมธานี ฟังอยู่ อนุโมทนาสาธุ อันนี้คุณวรดร บ้านสันทราย วรดร บ้านสันทราย แม่โจ้ ฟังอยู่ อนุโมทนาสาธุ ฟังจากวัดฝายหิน 104.50 อันนี้ก็ แต่ละราย แต่ละราย ฟัง เออ เปิดฟังอยู่ ต่อไปก็เป๋นฮับสายตางโทรศัพท์เนาะ ฮับสายตางโทรศัพท์ อันนี้ ถ้าอาจารย์มหาประสิทธิ์ ถ้าอาจารย์มหาประสิทธิ์ จื้อหยังลืม เออ ฉายาลืมไปหาละ นันทธรรมิโกอีกอะหา ฮู้สิบอย่าพูดร้อย ฮู้น้อยอย่าพูดเยอะ โอ้ ฮู้สิบอย่าพูดร้อย ฮู้น้อยอย่าพูดเยอะ ตุ๊ลุงก็ฮู้น้อย พูดบ่เยอะเนาะ เออ พูดบ่เยอะ 2 ชั่วโมงบ่ได้ เมื่อมีผู้ตักเตือนหรือสอนสั่งมิให้ทำความชั่ว ย่อมเป็นที่พอใจของคนดี แต่คนชั่วไม่พอใจ ธรรมดาเนาะ เออ เจ้าเมืองแป้ก่ำลังสดมานี่เนี่ย เจ้าเมืองแป้ ทองหน่อย ทองหน่อยจากเมืองแป้ ฟัง 106 วัดมาอย่างนั้น วัดหงส์ใต้เนาะ เจริญพร เจ้า กราบไหว้สาเจ้าหลวงป้อเจ้า ว่าจาใดลุกไหนมารายงานตั๋ว ฟังอยู่เจ้า อันนางสายพิณ ธนยา บ้านดงตาล ตำบลบ้านขอ อำเภอเมืองปาน แล้วก็ฟังคลื่น 106.0 เสียงหลวงป้อเสียงดังฟังชัดดีเน่อ เสียงดังฟังชัด วันนี้ไม่ติดขัดเนาะ เจ้า ขอบคุณหลวงป้อและหลวงป้อเน่อ สาธุ สาธุ อนุโมทามิ สาธุ สาธุ สายพิณกัลยา อ้าว เมืองป้าวว่าใด สดเข้ามานี่ เจริญพร ฮับสายได้แล้ว ฮับสายแล้วเน่อ เจริญพร แม่อุ๊ยเฮือน ไหว้สาพระคุณเจ้า ไหว้สา ไหว้สา ชัดเจนดีเนาะ เจ้า แม่ฟัง 94 เจ้า 94 แม่ขจารโมเดิร์นเนาะ เจ้า อนุโมท เออ อนุโมทนา เจ้า สาธุเจ้า เออ ไปขวดไปเกียรติเน่อ เออ พยายามควบคุม อย่าได้ขวดได้เกียรติ อดเอา อดเอา ชัดเจน เมืองแป้ฟังอยู่ 0932722499 0932722499 อันนี้เกือบไปแล้ว อันนี้ 3499 เจริญพร สวัสดี เจริญพร แม่อุ๊ย ลำปาง เจ้า ลำปางบ้านอะไร บ้านน้ำโจ้แม่ทะเจ้า บ้านน้ำโจ้แม่ทะ เจ้า แม่อุ๊ยชื่อ อุ๊ยชื่อว่าอะไร จื้อสมควร ใจน้อยเจ้า เออ ดีละ ดีละ ตุ๊ลุงจ๋ำได้เจ้า น้องเกยเอาซองมาอยู่น่ะ ถวายแก่น้ำแก่ไฟ เออ เจ้า วันนั้นก็ไปแอ่ววัดตุ๊ลุงอยู่ ตุ๊ลุงจ๋ำกั๋นบ่ได้เนาะ มาแวะอยู่อี้ มาแวะวันตี้งานน้องเจ้าฟ้า น้องก็ไปเจ้า ไปในนามพระอาจารย์มหาสมชาติเจ้า อ๋อ เจ้า ไปกั๋นหลายคันรถตู้อยู่นาวันนั้นน่ะ เออ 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 ดีละ ดีละ เป๋นหนี้เป๋นสินเปิ้นนี่ เดี๋ยวจะได้มาซ่ายเปิ้นเลย เออ นั่นก่ะ ไปซ่ายมื้อกั๋นน่ะ ซ่ายไปซ่ายมานี่ก่ะ มันได้ซ่ายต๋อนน้ำมันแปงอะเจ้าเนาะ เออ นั่น เฮาแสดงว่าเฮาบ่ได้เปรียบเปิ้นนี่ เออ อนุโมทนาเน่อ เจ้า สาธุ สาธุ โชคดีมีชัย เจริญพร เจ้า ไหว้สาเจ้า ไหว้สา อยู่ในห้องก่ะ เสียงดังลุ่งๆ อยู่ตี้นอนแล้วก็ลุกแล้วเจ้า เออ นั่น เออ แม่อุ๊ยหม่อมเหล่าป่าก๋อย เจ้า บ่ได้ก็บ่ตานเปิ้นน่ะ เออ โป๊ดโธ่ ปีละรอบแล้วนะ เออ บุญมีมันต๋ายเขาควายลังว่องลูก เจ้า เออ มันตึงปะกั๋นสักวันนะเนาะ เจ้า อนุโมทนาเน่อ อุ๊ยหม่อมเน่อ เจ้า ไหว้สาเน่อเจ้า เออ โชคดีมีชัย 0932722499 วันนี้พอจะได้กี่สาย บ่ได้นับแหมน่ะเนาะ เจริญพร ก็ต้องอยู่ก๋างต้งเหมือนกั๋นนั่น เออ เอาโทรศัพท์ไว้ไก๋ขนาดกะ เอิ้นมาเยิกๆ ชัดเจนดีก่อ อยู่บ้านไหน อยู่บ้านไหน รายงานตั๋ว เปิ้นบ่ฮู้จักลูก มีก้าคนฮับฮู้จักอะ เออ ใผว่าฝนตกยามนี้จะได้ เออ ฝนตกยามนี้ก็คือต่อ ฮ้อนขนาดนักอี้ มาเจ๊ายังจะฮู้หนาวอยู่อะ เนาะ มาเจ๊าหนาว มาวันฮ้อน เออ อนุโมทนาเน่อ อวยพรเน่อ เออ สาธุ โชคดีมีชัย 0932722499 ใผบ่ได้โทรมาวันนี้เน่อ โทรมาติ๊กๆ ผ่อแล้วจะมีสักกี่ราย เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ ละปูนกะ บ่ใจ้ แต่ ฮะ อ๋อ อันนี้สายบรรตกเนาะ นั่นกะ สายตะวันตกเวียงป่าเป้านี่กะ กิ๋นข้าวแลงกับหยัง เจ้าแม่เมา ยำดอกแค เออ โห ลำฮู้ยำดอกแคนี่เนาะ ดอกแคนั่นนะ ดอกแคหยังหวา เปิ้นว่าดอกแคก๋าง เออ ดอกแคหางก๋าง เออ นั่นๆๆๆ กับดอกแคต้นใหญ่ๆ นั่นนะ เป๋นละอ่อน ไปนั่งเฝ้าเก็บก่อนเนาะ เออ ก็มันหล่นมาหลู่กั๋น เออ ดอกงิ้วตี้ ดอกงิ้ว ดอกงิ้วก็ยำนี่กั๋นเนาะ ปู๊นไปแล้วกะ ดอกงิ้ว อนุโมทนาสาธุเน่อ เออ วันตี้ 10 ปะกั๋นเน่อ ห้วยงูในนะ ตั้งใจ๋ไว้หั้น ตั้งใจ๋ไว้ ตั้งใจ๋ไว้ บ่เป๋นหยัง ได้ไปก็ไป บ่ได้ไปก็แล้วไปอีกอะ เออ อั้นก่ะ อนุโมทนาสาธุ โชคดีมีชัย สาธุ สาธุ เจริญพร นมัสการตุ๊ลุงเจ้า ลุกไหนมา จ้า อำเภองาวเจ้า เออ อำเภองาว โต๊ะ ก๋ายไปก๋ายมาเนี่ย อำเภองาวนี่บ่เอ่ยเถิงเปิ้นกำแล้ว เออ เป๋นดีน้อยอกน้อยใจ๋เนี่ย ไปเพราะบ่เอ่ยเถิงกำแล้ว เอ้า สบายดี กิ๋นข้าวลำน้ำลง นอนหลับดี เออ แอ่วดีแถมต่างหาก เออ เออ สาธุเน่อ ฝากความกึ๊ดเถิงหาทุกคน ทุกคน สาธุ สาธุ เออ อำเภองาว เจริญพร เออ เต้า ปอออกมาบ่าเดี่ยว ลุกตางใดมา อันนี้ผมอยู่ลำปางครับ อำเภอเชียงคาน ผมฟังรายการที่ดีขนาดเลยครับ เออ ชัดเจนดีเนาะ ครับ ได้สาระดีครับ ที่เขาสั่งสอนดีครับ ก็อันนั้นก็ช่วยๆ กั๋นไป แบ่งปันกั๋นเล็กๆ น้อยๆ เออ จะมาตั้งเก้าลืบ ตั้งเก้าลืบนี่บ่ใค่อะละโหย ก้อยบอยมาเตื้อน้อย เตื้อน้อยยังแควนน้อย เออ เออ ก่ำลังฟังก่ะ เออ แม่น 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 เต้า บ่าหั้นบ่าดีนี่ เขาควายมันบ่ใค่ว่องอะ ตุ๊ลุงดอยนี่นะ เออ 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 วันนี้เขาควายมันว่องแล้วหนู อนุโมทนาเน่อ มีโอกาสได้ปะกั๋นเน่อ วันตี้ 25 นะ เออ สาธุ สาธุ มาตวยอาจ๋ารย์สาธิตหั้น อะโลโล มีกี่ตั๋ว โอ้ ก็เดี๋ยวว่านัก เออ ลดลงต๋ามอายุตี้มันเพิ่มขึ้นเนาะ เอาไปเต๊อะ แก้ง่อมแก้เหงาเน่อเอ้ยเน่อ เออ เออ บ่ใจ้เยียะเปื้อหวังร่ำหวังรวยเยียะ เยียะแก้ง่อม เป๋นกู้เป๋นกิมยามเฒ่ายามแก่เนาะ ดีละ เออ แม่น อนุโมทนาสาธุ โชคดีมีชัย เฮาคนเฒ่าคนแก่ จะไปหวังร่ำหวังรวยหยังมันบ่เยียะบ่ได้ จะมาทุ่มฮอนลงทุนใหญ่ๆ โตๆ นี่บ่ได้ละ เยียะหมอกแก้ง่อมแก้เหงาไป เจริญพร นมัสการเจ้าค่ะ ตุ๊ลุง สวัสดียามค่ำคืน ใครเอ่ย อ้าว ใครจ๊ะเนี่ย ลุกไหนมานี่ อ้าว บ้านแพะดอนตาลไงคะ ตุ๊ลุง บ้านแพะดอนตัน ที่โทรไปขอคาถาค้าขายไงคะ อ่า น้องใบ้นะกะ ฮะ น้องใบ้นะกะ จื้อใบ้อี้หว่าเนาะ น้องไบรท์ น้องไบรท์ เออ น้องไบรท์ เด่นเทียมฟ้า เออ น้องไบรท์เทียมฟ้า ได้คาถาไปแล้ว ขายดีก่อ จ้ะ จ้ะ ตุ๊ลุงเจ้า เออ ไอ้ตุ๊ลุงทำหนังสือเป๋นอัลบั้มมันคาถาดีๆ ส่งมาหื้อลูกกิ๋นบ่ ทำเป๋นอัลบั้ม เอา เอารวบรวมคาถาอี้ เจ้า เดี๋ยววันตี้ 25 แล้วต้านมาวัดบรรพตเนี่ยก็จะได้ไปเอาตี้ตุ๊ลุง แล้วก็เดือนนี้เดี๋ยวตุ๊ลุงจบรายก๋านแล้ววันพูกก็ได้ ตุ๊ลุงส่งเลขบัญชีมาหื้อเย็นนั้น เดี๋ยวลูกจะส่งใหม่ เงินไปปัจจัยไปจ้วยก้าไฟ ก้าน้ำก้าไฟสัก 200 เนาะ เออ ไปส่งมานักเน่อ เดี๋ยว ก้าไฟเปิ้นจะจ่าย เจ้าเปิ้นจ่ายกู้เดือนกู้เดือนน่ะ เออ เปิ้นจะจ่ายทีเดียวจบตลอดชาติเจ้า แม่น เดือนใดเดือนนั้น วันนั้นมีละอ่อนมาขอเอาบิลก้าไฟว่าจะเอาไปจ่ายคนเดียวอี้หว่า บอกว่าบัดอัน ต๋ามสะดวกต๋ามสบายเต๊อะอี้เนาะ เออ อนุโมทนา สาธุ สาธุเน่อ โชคดีมีชัย เออ ขอบคุณหลายๆ สาธุ สาธุ เป๋นหยัง ก๋ำลังใผก๋ำลังมันก่ะ เนาะ ก็ไม่เป็นไร เอาเต้าตี้ฮับได้ กิ๋นได้ไว้ในใจ๋ กิ๋นบ่ได้ไว้ในไห เจริญพร แม่อุ๊ยฉลาด แม่อุ๊ยฉลาด แจ้ซ้อน เออ ก็เดี๋ยวว่าแม่อุ๊ยฉลาดว่ะ อันใผนี่ จื้อว่าจาใด ป้อหมวก ป้าไพ ป้าไพบ่อทองกะ อ๋อ ป้าไพลี้กะ โอ้ ป้ออุ๊ยหม่อนนะกะ เออ ป้ออุ๊ยหม่อน เออ อุ๊ยหม่อนแล้วลูก เดี๋ยวนี้เนาะ มาในคลื่นสีขาวนี่เป๋นอุ๊ยหม่อนละ ชุมชนคนเมืองลี้ ชัดเจนดีเนาะ สถานีเปิ้น เออ อนุโมทนา ขอบคุณหลายเน่อ อุ๊ยหม่อนเน่อ โชคดีมีชัย หลับดีฝันดี กิ๋นข้าวลำน้ำลง 0932722499 0932722499 อันนี้แม่อุ๊ยฉลาดแน่นอนเนาะ เออ ตะกี้จื้อมันโชว์นี่ แต่ว่าเบอร์โทรบ่ใจ้สักกำ ชัดเจนดีไหม แม่อุ๊ย วันนี้ได้คาถากี่บท บ่ได้สักบทเจ้า จ๋ำยังบ่ จ๋ำหยังก็บ่ได้ดี เฮ้อ ยังดักปิ้งไว้แหะ คือ ฮู้กลับเน่อเว้ยเน่อ จ๋ำหยังก็บ่ได้ดี ตี้เขาเล่าขวัญเนี่ยมันตึงบ่ลืม สวัสดี ยามค่ำคืน นมัสการไหว้สาเจ้า ต้านตุ๊ลุงเจ้า เออ ลุกตี้ไหนมานี่ แม่บานเย็น จันทวงศ์ บ้านศรีมะเก้าเจ้า ฟังอยู่นะเจ้าตุ๊ลุง แล้วก็โทรบ่ตันเปิ้น เออ วันนี้เขาควายมันว่องแล้วลูก เออ บุญมีบ่ต๋ายเขาควายลังว่องสักวันนี่กั๋นเนาะ เจ้า เดี๋ยววันตี้ 25 เดี๋ยวตี้วัดโพธิ์สถิตเนาะต้านเนาะ เออ วันตี้ 25 บุญมีบ่ต๋ายลังได้ไปปะกั๋นเนาะ เออ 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 อั้นก่ะ เดือนหน้านี่ล่ะ เดี๋ยวก็เจอกั๋นละ แม่นแล้ว เดือนเมษา วันนี้ก็วันตี้ 30 แล้วดู มันพูกก็เสี้ยงเดือนแล้ว เดี๋ยวก็สิ้นเดือนแล้วเจ้า เออ อนุโมทนา สาธุ สาธุ จวนกั๋นมาหลายๆ เน่อ เสียงหมดเก้า 0932722499 เมื่อกี้ใผ 2499 เหมือนกั๋น เฮ้อ 3499 4568 เจริญพร นมัสการเจ้า นมัสการ ลุกตางใดมา อ๋อ ลุกได้บ้านสันต้อมเจ้า บ้านสันต้อม อำเภอแม่ลาวเจ้า อ๋อ บ้านสันต้อม ปู๊นน่ะ แม่อันสามแยกแม่สวยมึงกะ เจ้า เลยไปก้าหาเนาะ เลยไปเจ้า เออ เลยไป บ้านสันต้อมนี่เลยไป โอ้ ก่ำลังโทรมาครั้งแรกนี่แต๊ ครั้งแรกเลยเจ้า ครั้งแรกในชีวิตเลย สาธุ สาธุ อันปี้น้องตางปู๊นเปิ้นฟังกั๋นหลายอยู่ก่อจ๊ะ ก็เต้าตี้ได้อู้กั๋นนี่ ฟังหลายอยู่ ฟังกั๋นหลายอยู่ เออ เกยไปแอ่วตางเวียงป่าเป้าพ่องก่อ ไปกะ ผ่านไปผ่านมาอยู่เนาะ แม่สวย เออ แม่สวย เวียงป่าเป้า เออ เกยไปแอ่วพระธาตุเก้าจ๋อมหรือยังปี๋นี้ เก้าจ๋อมก็ไปแล้ว ไปมาแล้วกะ ก่อนๆ นี้ไปอยู่ปู๊นไปบ่อยขนาดน่ะ เออ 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 อยู่หนองเก้าห้องนี่กะ เออ มาอยู่ลำปางได้เป๋น โอ้ ประมาณอายุ 19 นะ โป๊ดโธ่ แล้วบ่าเดี่ยวนี้อยู่ลำปางปู๊นกะ บ่าเดี่ยวมาแอ่วลำปางมันนอกสาว เออ โอ้ เออ ระหว่างสันต้อมกับลำปางนี่นะเนาะ ไปลำปางไปบ้านหยัง ไปลำปางแบบนั้นกะ บ้านสัน ไอ้บ้านป่าสัก ป่าสัก ออกมา อ๋อ บ้านของสลาอย่างนั้นแหละ เออ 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 ไปมัน ไปมันอยู่เนาะ ย่านน้ำปู เอาน้ำปูมาขายตรงปี้ของ ครับ โต มันก็หอมขึ้นนะก้าเนาะ เจ้า ระวังเปิ้นยับเน่อ มันอยู่ริมไปเอา อนุโมทนาเน่ออุ๊ยเน่อ เจ้า มีเวลาก็โทรมาบ่อยๆ ไม่ค่อยนะเจ้า เออ สาธุ สาธุ เจ้า กราบนมัสการเจ้า 0932722499 วันนี้เปิดโอกาสยาวเลยเน่ออุ๊ยเน่อ เจริญพร เจ้า สาเจ้า ท่านพระครูเจ้า ไหว้สา ลุกตางใดมา ลุกลำปางมาเจ้า ลำปางบ้านหยัง บ้านนางแหล่เจ้า อ๋อ บ้านนางแหล่ เจ้า เกยปะกั๋นก่อนี่ จะได้ก็เจ้า เกยปะกั๋นก่อ อันท่านพระครูแป๋งโทรศัพท์มาแม่ ปี จะไปหั่นน่ะ กะ อินทขิล วัดอินทขิลเจ้า เออ เลยได้ตัดไปอู้ท่านพระครูเจ้าพอดีเลย เออ เออ วัดมันพดกั๋นหลายครั้งแล้วนะ สามสี่ มันพดก็ปะอยู่เนาะ เจ้า แม่เป็นสมัยนะเจ้า เออ วันตี้ 25 นี่ก็จะปะกั๋นแถมบ่กะ เอาแล้วไปลืมของแถมนะ เอาวิทยุมา แน่นอน แน่นอน เออ ถ้าบ่มีทานแล้วก็บ่ดำเนาะ ไปนะ เอ่อ บ่ฮู้ว่ารุ่นนี้มันจะเป๋นรุ่นนั่นก่อ รุ่นตี้ใจ๊ถ่านใจ๊ไฟอะ อ๋อ มันมีเป๋นบางรุ่น อุ้ย ฟังตึงวันนี้นะ เออ ตึงถ่านตึงไฟนะเจ้า ถ้าใจ๊ถ่านนี่ฮู้สึกว่ามันจะชัดเจนกว่าใจ๊ไฟ เจ้า บ่ต้องเสียบนะ เจ้า ถ้าเสียบปลั๊กแล้วมันเสียงมันกวน ใช่นะ ฟังไปตึงสี่เครื่องละ ดู อันเอามาบริจาคหื้อสามเครื่องเน่อ เอาไว้หื้อเปิ้นจกเบอร์ ฟังมาสี่เครื่องละ อันเดียวฟังแถมสอง เดี๋ยวเอามาหื้อ ตี้วัดบรรพตนั้นสามเครื่อง เออ ใผใค่จกเบอร์อีกอะ กก มีดกกหั้นเนาะ กกเกิ่งเนาะ เจ้า อนุโมทนาสาธุ เจ้า ไหว้สาเจ้า เจริญพร ลุกตังใดมารายงานตั๋ว ป่าซางลำพูน เออ เกยมาแอ่วก่อ อะโลโล เก่งนี่โฮ้ย เออ เออ ปี๋หน้านี่บ่ฮู้ไหนเน่อ เออ ปี๋หน้าเปิ้นอาจจะจัดไหว้เก๊าจ๋อมก็ว่าได้นะ เออ เดี๋ยวนี้บ่ใค่ลุกแล้วกา เออ ไปนอนนี่บ่ไหวเนาะ มันเอาน่ะ เท่า เออ ดีละ ดีละ แหมอย่างน่ะ เฒ่าชะแลแก่ชรามา ลูกหลานก็เป๋นห่วง เออ 77 แล้ว เออ จอจอ ก่า งวดหน้านี่ อนุโมทนาสาธุ เออ จุกดีมีใจ๋ละ 0932722499 เออ วันนี้ขาดไปแม่สายกับพะเยาเนี่ย อ๋อ พะเยาบ่ดักปิ้งนี่ ดอยสะเก็ดก็ดักปิ้ง เจริญพร 1194 ใครเอ่ย เออ มาฟังวิทยุหั้นเน่อ บ่ได้อู้กั๋นนะเน่อ เจริญพร เจ้า กราบสาธุเจ้า ลุกตังใดมา ลุกบ้านดินดำแจ้ซ้อนเจ้า บ้านดินดำแจ้ซ้อน ชัดเจนดีดินดำ ชัดเจน ดังชัดเจน เออ ดังชัดเจน ตี้ว่าลืมตั๊กเจ้านั้น เวลาใดอ่ะ หยัง จัดรายการ อ๋อ 6 โมงเถิง 7 โมง ออกตี้ไหนอ่ะ เขาเจ้าก็จ๋ำนั้นเนาะ ฟังกั๋นยังมี เออ 99.75 คนฟ้าเดียวกั๋นเนี่ย จะมี จะฟังกั๋นได้หมดนะ น่าจะได้อยู่ เพราะไปเถิงเจียงฮงปู้นนี่ นะ เออ เป๋นบางตี้เต๊อะ ลองเปิด ลองหมุนฟังบ่ ตี้อั้น ขึ้น 99 คนฟ้าเดียวกั๋นเนี่ย ทุกวันนี่นะ เออ ทุกวัน เมื่อเจ๊า 6 โมงเถิง 7 โมง เออ ลองไหลผ่อ ถ้าฟังตังปู๊นบ่ได้ก็ ฟังตังไลน์ก็ได้ ตังไลน์นี่บ่ใจ้ของอัน ของคลื่นสีขาวนะ เป๋นของตุ๊ลุงดอยนะ เออ ถ้าของคลื่นสีขาวนี่มันมีก้าเฉพาะวันพัดไง เจ้า ได้อยู่ ส่งไลน์ไปก็ได้ เจ้า พระเจ้าสิบจานได้ยินเจ้าบ่ตา เออ นั่นก็หายแซบแหละ วันนี้ก็หายแซบแหละ จะได้ฟังจบ จบหมดเน่อ อีเกิดรับเป๋นผมลูกสะกำก่อนได้ฟังกั๋นนะ เออ เมื่อใด วันพูก ไม่รู้ไม่แน่ พ่อแม่ยังก็ไปอาลงตี้ว่าวันนั้นน่ะ เออ ไปเหรอ จะไปยะตี้ว่าวันตี้ไปอัน มันจำพ่อตี้ว่าเปิ้นจะไปผ่าน้ำอี้น่ะ ตี้ว่าเจียมตั๋วไปเจ้าจะไปอัน แล้วลงทานต๋ำส้มหวังไปอินมันได้ไปสักกำ เออ เอา เอาก้าความกึ๊ดไป เออ เจ้า มันขึ้นได้เนาะ ไม่เป๋นไร ตังกะ ลูกนี่ไปนี่ เออ บ่แน่สักอย่างเน่อ แม่นแล้ว เจ้า บางที เจ้า เออ อนุโมทนาสาธุ เจ้า สาธุ สาธุ เจ้า เจริญพร เออ อะหยัง เจริญพร สวัสดีนะเว้ยเน่อ เจ้า สวัสดีค่ะ เออ ลูกไหนมานี่ เสียงแจ๋วๆ เออ อย่างซ้อนกั๋น ครับผม เสียงซ้อนกั๋นกะ อ๋อ เสียงวิทยุนี่ ฮัลโหล เออ หั้นแหละ ฮัลโหลจ๋า เออ ว่าได้ อ๋อ ฟังวิทยุ อันสายหลวงพ่อมันยังมาซ้อนกั๋นเนาะเจ้า ฟังอันใด ฟังตี้วิทยุเนี่ยเจ้า ฟังในวิทยุ วิทยุทรานซิสเตอร์นี่กะ เจ้า เออ ฟังสถานีไหน มันจะซ้อนกั๋น อ๋อ 09 ไอ้เบอร์โทร 093-272-2499 อะค่ะ อันนี้เป๋นเบอร์โทรตี้ก่ำลังโทรมาบ่าเดี่ยวนี้นี่เนาะ เจ้า เออ แม่นกะ ตุ๊ลุงดอยอะ แล้วอัน เจ้า แล้วฟังในวิทยุก็ว่าฟังในแอป ในวิทยุนี่หนูท่านยังออกอยู่นี่เลยอะ เออ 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 ดีละ ดีละ แต่ก็ ชัดเจนดีก่อ ชัดเจนเจ้า อ่ะ เออ ผู้หญิงก็คุยอยู่นั่น ในแอป ในวิทยุนี่หนูท่านยังออกอยู่นี่เลย เออ เฮ้ย อยู่ด้วยกั๋นหลายคนกั๋นน่ะ อยู่ด้วยกั๋นหลายคนกะ เอาแล้ว ขออนุญาตเน่อ เจริญพร ป้าโต้ วันนี้จะได้มือตก เออ เออ บ่ตันเปิ้น เออ จะได้มันก็ตึงว่องอยู่เดีย เออ เออ ติดแล้วบ่ได้ฮับอีกอะ ติดแล้วบ่ได้ฮับอีกอะ ชัดเจนดี สาธุ สาธุ เออ เอามือแปบนั่นน่ะ แปบกะเล่มเข้มเลยอะ สาธุ อนุโมทนาเน่อ อุ๊ยเน่อ ขอบคุณจัดหลาย ขอบใจ๋จัดหนัก บรรพตสถิต 093-272-2499 ยังแถมบ่กี่คนละเน่อ โอ้ วันนี้ฮับสายเยอะ เออ แม่คำ สันขวาง ตำบลสีถ้อย อำเภอแม่ใจ จังหวัดพะเยา เก็บตั้งแต่เจ๊าแล้วบ่คัน เออ ก็ว่าเจ้าพะเยาหายไปไหนนี่ แต่นั่นน่ะ กดแล้วมันบ่ตันอยู่พะเยาอะ เออ มันข้ามดอยยากกะหา เนี่ย เขาควายว่องแล้ว เออ เขาควายว่องละ เข้าใจดี เสียงก็เสียงอย่างกับแม่อุ๊ยน้ำปูนี่ เอ้ย เสียงอย่างกับ เออ เออ ฮะ แม่คำสันขวาง เออ แม่อุ๊ยคำสันขวาง เจ้า ตำบลสีถ้อย ตำบลสีถ้อย อำเภอแม่ใจ อำเภอแม่ใจ เข้าใจดีเนอะ นำคำสอนของครูนี่ โอ้ ดีม่วนอกม่วนใจ๋ สบายใจ๋ เอ เออ พยายามป๋งๆ ป่อยๆ วางๆ ไปเอาพ่องก็เนาะ เจ้า เออ เอามาอย่างบ่ล้ำบ่เหลือ บ่ใจ้ของเฮา แม่นนะ มันจะได้กิ๋นได้ว่าอย่างก็มัน ว่าก็แม่นนะ ถูกกู้กำ บ่ผิดกำอะ เออ อันน่ะ เอาไปกึ๊ดไปนี่พอเต๊อะเนาะ เจ้า อนุโมทนา สาธุ สาธุ กราบไหว้สา กราบไหว้สา ขอบพระคุณสูงๆ จงรักษาสุขภาพเน่อ จะพยายาม เจ้า สาธุ โชคดีมีชัย หลับดีฝันดี แผ่เมตต๋าก่อนหลับก่อนนอนเน่อ พุทโธ เมนาโถ เจริญพร ไหว้สาตุ๊ลุง เครื่องตะกี้เปิ้นเปิดฟังตางวิทยุแล้วมันเลยซ้อนกั๋นนะตุ๊ลุง เออ นั่นก่ะ เพราะว่าเอาวิทยุมาเปิด เอาวิทยุมาเปิดต่อหั้นมันก็ซ้อนกั๋น เจ้า มันสะท้อนกั๋น อันนี้แม่บัวสายเน่อ จากสันทรายหลวง สันทรายหลวง เออ ก็แล้วว่าเขาเจ้าก็ทำบุญกับตุ๊ลุงตี้วัดอันนั้นน่ะ เจริญตี้มหาวิษณุเปิ้นเสีย แต่บ่ได้ใส่ซองเจ้า อ๋อ เออ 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 ได้เอาวันเกิดกับตุ๊ลุง เอาใส่ย่ามตุ๊ลุงนะกะ อัลโหล เออ มันยากๆ แต๊นะ ต้องอธิษฐานก่อนเนาะ ถึงจะได้ถึงตุ๊ลุงนี่นะ เออ จะหมดเวลาแล้วเนาะ ก็นั่น เกือบจะบ่ตันแล้วนี่เนาะ เกือบบ่ตันแล้วเจ้า เออ อธิษฐานนะ ถึงได้อู้ตุ๊ลุงอะ ก็เขาควายมันว่องลูก เออ ก็วันนั้นก็ว่า เออ ตุ๊ลุง ตุ๊ลุงว่าเขาควายมันว่อง มันตึงว่อง ตี้ไปวัดเจดีย์นะ เออ ไปหันตุ๊ลุงเตื้อก็ผ่อในยูทูบน่ะ ตุ๊ลุงอะ อ๋อ ตุ๊ลุงหุ่นดีเนาะ ตึงบ่อ้วนต๊ะ เออ ตึงบ่อ้วน หุ่นดี เที่ยวดี แอ่วดี กิ๋นดี เออ แต่ หลับดี นอนดี เออ กราบไหว้สาตุ๊ลุงนะเจ้า โชคดีมีชัย ก็ขอถือโอกาสนี้ล่ำลาญาติโยมตังหลายไปก่อนเน่อ เจ้า สาธุเจ้า ขอความสุขความเจริญจงบังเกิดมีแก่คณะศรัทธาญาติโยม ทุกผู้ทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จน เครียด กินเหล้า จน เครียด กินเหล้า